ทีมงานนะครับ เอาเสื้อผ้ามาแจกพ่อแม่พี่น้องนะครับ ทางบ้านดอนมะเกลือนะครับ ประเทศ สปป ลาวครับ นี่แหละครับ เจ้ผู้นี้นะครับ เพิ่นมีเสื้อผ้ามาแจก เดี๋ยวแม่ค้าตอนนี้มาแจก เลือกเอาเลยครับ เลือกเอาเลย ตัวไหนใส่ได้ เอา เอา เอาค่ะ มีแต่เสื้องามๆ เลยจ้ะพี่น้อง มาเอา เจ้ผู้นี้แหละครับ ผู้คนเอามาแจกครับ มาเด้อจ้า มาเด้อจ้า ไปบ่พ่อไปเอามาทาเด้อ วันที่ 5 แล้วจ้า วันที่ 5 สังฆทานบ้านทา บ้านทามีแจกอีกแม่นบ่ครับนี่ มีอยู่ค่ะ หลายอยู่ บ้านทาก็มีแจกอีกนะครับ เจ้เพิ่นใจดีขนาดครับ ไผมามื้อนี้เลือกเอามื้อนี้ครับ